กราบคารวะแตบไต้ไหว้สา บารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัท จิ่นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์เณร และญาติโยมสาธุชนทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ สถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตางเฟซบุ๊กไลฟ์ 104 ธรรมะคลายเครียด ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตลอดจ๋นเฟซบุ๊กไลฟ์ของ FC แฟนรายการทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามแล้ว ได้กดแชร์เสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน รายการนี้ดำเนินโดยเกล้ากับผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำรายการเสียงธรรมแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาปบปะกับทุกท่าน ปะกั๋นวันนี้เป๋นวันพระ เป๋นวันศีล วันธรรมสวนะ เดือนยี่ออก 8 ค่ำ เหลือแถม 7 วันก็จะลอยกระทงกั๋นละเน่อ เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ เตรียมหยังตุ๊ลุง จะได้ม่วนได้งัน หลังจากตี้ก่อนๆ มานั้น โควิด หรือว่าหลังจากโควิดจ๋างไปก็บ่ค่อยเต๋ม ต๋อนนี้ก็เริ่มจะเต๋มตี้เหมือนเก่าเหมือนเดิม วันนี้เป๋นวันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม เจิญจวนทุกท่านเน่อ เข้าเฝ้าสมเด็จป้อ องค์พระผู้มีพระภาคเจ้า โดยก๋านร่วมกั๋นไหว้พระนบธรรมอยู่ก่อนเนาะ แล้วก็สมาทานศีล ข้อวัตรปฏิบัติเบื้องต้น จากนั้นก็ก้อยฟังน้ำฟังธรรมกั๋น รายการตุ๊ลุงก็เป๋นประจ๋ำกู้วันพระวันศีล จะได้นำปาทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้ากั๋นเหียก่อน โอกาสบัดนี้น้อมเอิญเจิญจวนทุกท่านเน่อ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ทำจิตใจ๋หื้อเบิกบานแจ่มใส ไหว้พระนบธรรมพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามะ อิมินา สักการะนะ ธัมมัง อะภิปูชยามะ อิมินา สักการะนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้นำปาทุกท่าน ไหว้พระนบธรรม เข้าเฝ้าสมเด็จป้อ พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดของหมู่เฮาจาวพุทธ ต๋อนนี้ไปเจิญทุกท่าน ตั้งอกตั้งใจ๋ สมาตานฮับศีล ข้อวัตรปฏิบัติ อันเป๋นก๋านนำไปใจ๊เปื้อฮักษากายวาจ๋าใจ๋ เบื้องต้นของเฮา เจิญทุกท่านเน่อ ตั้งจิตตั้งใจ๋ สมาทานฮับศีลห้าข้อ ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญ สัญญาณหลุดไป เข้ามาเรียบร้อย ตางหน้าจอต๋อนนี้ ตางเครื่องคอมต๋อนนี้หมุนอยู่ว่นๆ หมุนเป๋นหยัง เนี่ย อะไรจะเกิด เราไม่รู้เนาะ อู้ไปเตศน์ไป ก็เดี๋ยวก็ไฟดับปึ๊บ ก็เป๋นธรรมะอันนึ่งเนี่ย อย่างตี้ได้บอกไป ต๋ามีหน้าผ่อหน้าบ่หัน อะหยังจะเกิดตางหน้าเฮาบ่ฮู้ ตุ๊ลุงก่ำลังนำญาติโยมไหว้พระฮับศีลดีๆ ไฟก็ดับปึ๊บ จีวิตคนเฮาก็เหมือนเอี้ย อย่าได้ประมาท มีสติ ก๋ำกับต๋นก๋ำกับตั๋วอยู่เสมอ เตรียมพร้อมอยู่เสมอ ไม่ว่าอะไรมันจะเกิดขึ้นนะ ต๋อนนี้ตางสถานีวิทยุก็อาจ๋ารย์พระครูคงจะเชื่อมเข้าไป เพราะว่าต๋อนนี้ตางหน้าคอมตี้สัญญาณเครื่องส่งนั้น ฮู้สึกจะแบบๆ หมุนอยู่วนๆ อัปเดตอะหยังบ่ฮู้มัน ก็ว่ากั๋นไป ขอบพระคุณต้านอาจ๋ารย์พระครูสมุห์ วิศวัฒน์เนาะ ต้านเจ้าก็อยู่หน้าจอหน้าเครื่องปู้นน่ะ ควบคุมเทคนิคการกระจายเสียงเปื้อบ่หื้อขาดต๋อน วันนี้วันพระวันศีล สาธุชนญาติโยมตังหลาย อี่ป้ออี่แม่ ป้ออุ๊ยแม่ป้า บางท่านก็อาจจะไปวัดไปวาเนาะ จะไปละวัดละวาเน่อ อย่างตี้ได้บอกไป จะไปหื้อเข้าตำนองพระพุทธศาสนา มาได้เกิ่งป๋ายละ อย่างเปิ้นทำนายว่าอนาคตกาลไปหน้า หนตางไปวัดจะหม่นจะหมอง หนตางไปหนองจะเลื่อม เนี่ย ประเดี๋ยวนี้มันเริ่มจะมีอันนะ หลวงพ่อหนตางไปหนอง ไปนี่เลื่อมแรด หนองตี้ไหนตุ๊ลุง หนองป๋า หนองป๋า หนองใหญ่ ปะโต้ ไปนั่งกั๋นเต็ม แวดตะลุ่ม ตุ๊ลุงใหญ่ว่าหาร ตะวาก็หาร นะ ตะวาเป๋นวันหยุดนะ วันเสาร์วันอาทิตย์ เปิ้นหยุด ไปกิจกรรมอื่น ไปนั่งเต็ม ตะวาไปวัดบ้านเด่น วัดครูบาเจ้าเทือง เปิ้นตอดกฐิน ขาปิ๊กมา ก็แวะนิมนต์ตุ๊เจ้า ก๋ายบ่อป๋า โปโธ ธัมโม สังโฆ นึกว่าเปิ้นไปชุมสัมมนา รถเครื่อง รถจิ๊บ รถเก๋ง มีสะปะ เป๋นว่าเปิ้นนั่งจ่อมเบ็ดแวดตะลุ่ม มาวัดนี่ อ้อ เจ็ดแปดคน มีกะคนเฒ่าคนแก่กุกะนะโม คนหนุ่มคนก่ำบ่ค่อยมากั๋น ป้อหอแม่เฮือนหนุ่มก็บ่ค่อยมี นี่ฝากไว้เน่อ วันนี้วันพระวันศีล ตุ๊ลุงได้นำปาทุกท่าน ไหว้พระนบธรรมไปแล้ว แล้วก็ได้หื้อศีลไปแล้ว ก็เก็บแกะกอนไกเอาไปใจ๊ พินิจพิเคราะห์พิจารณาเอา เพื่อความสุข สุขในตี้นี้คือความสุขตี้ถาวร สุขก๋ายสุขใจ๋ อย่างตี้ได้บอกไป ความสุขในโลกีย์มีได้ชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรมะ แต่บ่แต๊ก็เอาไปกึ๊ดคนเดียวเน่อ มีใผตี้จะกึ๊ดแตนต้านตังหลายได้ นอกจากต้านตังหลาย ฟังแล้วกึ๊ด ผ่อว่ามันแต๊บ่แต๊ สุขจะเกิดจากก๋าน ตี้บางท่านก็อาจจะมี เงินทองล้นเหลือ เงินคำก่ำเกื้อ มีปะเลอะ นั่นคือความสุขในโลกในโลกีย์ แต่ในด้านบ่มีแล้วตุ๊ลุง มีกะตุ๊กข์ ทุกสิ่งทุกสิ่งทุกอย่างมีกะตุ๊กข์ มีกะตุ๊กข์ บ่มีก็เป๋นก๋านตุ๊กข์เซาะหา มีก็เป๋นตุ๊กข์ดูแลฮักษา เนี่ย พุทธเจ้าเปิ้นก็สอนไว้ เนี่ยจะได้บ่หื้อมันตุ๊กข์ ก็โดยก๋านมีธรรมะกำกับเน่อ ฝากไว้กับทุกท่าน ตุ๊ลุงได้นำมาเตสน์ ก็อาจจะขาดๆ หายๆ บ่ติด บ่ปะติดปะต่อกั๋นเนาะ ด้วยเหตุว่าบางเตื้อก็มีภารกิจ บางเตื้อก็ตางสถานีเปิ้นมีกิจกรรม อย่างวันก่อนเปิ้นก็ถ่ายทอดสดก๋านตั้งธรรมหลวง ตุ๊ลุงก็ต้องงดไป บางเตื้อสถานีปกติ แต่ตุ๊ลุงมีภารกิจ ก็เป๋นเทปแตนไป นี่คือสัจธรรม เพราะนั้นก็ฟังกั๋น จ๋ำเอาพ่อง ตุ๊ลุงได้เตสน์ธรรมเรื่องสุวรรณกัสสปะบัณฑิต สุวรรณกัสสปะบัณฑิต คือญาติโยมตังหลาย ก็ถ้าเป๋นผูกนี้จบไปละสามผูก ถ้าเป๋นต๋อนนี้ได้ต๋อนตี้ห้า เพราะว่าธรรมมันก็ยาว เวลาเฮามันจ๋ำกัด ต้องเอามาซอยเป๋นต๋อนเป๋นต๋อนไป วันนี้จะขึ้นผูกตี้สี่ แต่เป๋นต๋อนตี้หกเนาะ เป๋นต๋อนตี้หก ก็ขอบพระคุณทุกท่าน ตี้ได้ติดต๋ามทางหน้าจอเฟซบุ๊กไลฟ์เนาะ ต๋อนนี้ก็เข้ามาหลายท่านหลายคน ก็เดี๋ยวต๊ายรายก๋านตุ๊ลุงจะไปตั๊กไปตายเนาะ ต๋อนนี้ก็เข้ามาเรื่อยๆ ใผมีหยังก็พิมพ์เข้าไป ติชมรายก๋านได้ตลอด ตางบ้านตางจองก็เดี๋ยวก็อู้ก็จ๋ากั๋น ต๋อนนี้ก็หื้อธรรมะกับทุกท่านเสียก่อน เรื่องราวของสุวรรณบัณฑิตในต๋อนตี้แล้ว ลำดับลำดามาเถิง เมื่อน้ำท่วมน้ำนองต๋อนนี้ก็กลับคืนสู่ภาวะปกติ ตางโพธิสัตว์เจ้าก็จ้วยป้อจ้วยแม่ตลอดจ๋นตางโกสกา กับสุมิตา สองผัวเมียตุ๊กตะ ตี้โพธิสัตว์เจ้ามาอยู่เป๋นเต่า เอามาอยู่ตวยนะ ก็ได้เก็บครอบเก็บครัวลงจากสำเปาจากเฮือ เอาไว้ตี้เก่าตี้เดิม เจ้าบ้านเจ้าจองก็เก็บล้างบ้านจองหอเฮือน เก็บข้าวเก็บของ อันไหนตี้มันชำรุดเสียหายก็เก็บขว้างเก็บทิ้งไป พร้อมกั๋นนั้น งูกับเสือตี้มาขอเปิ้งปะใบบุญ หนีน้ำขึ้นไปอยู่บนสะเปา ร่วมกับตางโกสกากับสุมิตรา เป๋นป้อบุญธรรมของโพธิสัตว์เจ้า ต๋อนนี้น้ำก็แห้งเหือดลงเรียบร้อย ตึงสองก็จ้วยกั๋นกาบ จ้วยกั๋นเก็บครัว หื้อกับตุ๊กตะตึงสองแล้ว ก็ร่ำลา ลา งูก็ไปลาป้อเฒ่าแม่เฒ่า ไปลาเต่า เสือก็ไปร่ำไปลา พร้อมกับบอกกล่าวเล่าขานหื้อ เสือก็บอกว่า เออ ขอลาก่อนเน่อ ไปอยู่เขาอยู่ป่าอยู่เขา เพราะตี้นี่บ่ใจ้ตี้อยู่ของข้า หากแม้นว่าไปหน้าไปต๋าต้านเจ้าต้องก๋านความจ้วยเหลือจาใด ก็หื้อกั้นจิตกั้นใจ๋น้อมรำลึกเถิงข้า ข้าจะมาจ้วย งูก็เหมือนเดียวกั๋น งูก็เหมือนเดียวกั๋น ร่ำลาเสร็จก็บอกมีหยังก็กั้นจิตกั้นใจ๋น้อมรำลึกเถิงเน่อ เฮาจะมาจ้วย เมื่อร่ำลากั๋นเสร็จก็ปิ๊ก ต่างคนก็ต่างไป ตี้อยู่ใผตี้อยู่มัน เสือก็เข้าป่า งูก็เลื้อยเข้าป่าไม้ เข้าคุ้มเข้าหญ้าไป คงค้างพราหมณ์ หรือว่าพราหมณ์ตี้มาขออยู่ตวย ในต๋อนตี้แล้วนะ มาขออยู่ตวย ซึ่งก็พราหมณ์คนนี้ก็ลักของเปิ้นตวย ไปลักตะไหลคำ หรือถาดทองคำ ปรากฏว่าหลุดไหลนะ หลุดมือไหลน้ำ ซ้ำมาปะบนเฮือนี่แหม เอาบัวปะเฮือ ตุ๊กตะตึงสองหันก็เก็บขึ้นมาไว้ ต๋อนนี้ซ้ำไปหันใส่ของตี้ตั๋วเก่าลักแล้วมันลอยมานั่นน่ะ ประกอบกับเต่าทองคำก็ไปเดือดหื้อป้อหื้อแม่ว่า โอ้ จะเอาคนขึ้นมาอยู่บนแปเนี่ย อะหยังป้อมบอกยังปรึกษา ลูกบอกแล้วใดว่าจะเอาใผขึ้นมาอยู่ตวย หื้อกระตุกเจื้อก แล้วลูกจะเป๋นคนมาพินิจพิจารณาสมควรบ่สมควร กำโบราณเปิ้นว่าโผดสัตว์เป๋นกูล โผดคนเป๋นโต้ษ สัตว์นี่เวลาเฮาโผดผายไป แม้แต่หมาแต่อย่างนี้ เอาข้าวหื้อมันกิ๋นก่อน เอาข้าวมันกิ๋นสักปาก เหลือข้าวต้มขนมยื่นมัน มันได้กิ๋นเตื้อสองเตื้อ มันจ๋ำ มันจ๋ำ มันฮัก มันมีเมตต๋า มันมีความกตัญญูฮู้คุณ แต่คนนี่จ้วยหื้อตึกเต๊อะ มันบ่ฮู้คุณ เมื่อมีประโยชน์ตวยกั๋น ก็ยกยอปอปั้น ยามเมื่อผลประโยชน์บ่ลงตั๋ว ก็จะเริ่มละ หาเรื่องเข้าใส่อ่องๆ แหลงๆ เหล่านี้เป๋นต้น เนี่ย เปิ้นก็จง ขณะตี้ตึงสองอู้กั๋นเนี่ย พราหมณ์นี่ก็ได้ยิน แล้วก็เริ่มเก็บความเจ็บช้ำน้ำใจ๋ไว้ เอามาว่าประมาทดูแควนข้าเหล่านี้ สักวันเต๊อะ ขอมันประสบโอกาสเต๊อะ กูจะบอกมอกหื้อมึงสักกำ นี่แหละคือคน บ่ใจ้มนุษย์นะ คน คนหรือกำเมืองเฮาโกนเนี่ยมันยุ่ง ลองมีอย่างน้อยนี่เอาละ เก็บ เจ็บช้ำน้ำใจ๋หยังก็เก็บไว้ แล้วก็หาโอกาส เรื่องราวของสุวรรณกัสสปะบัณฑิตจะเป๋นจาใด ก็นิมนต์และเจริญปอนเจิญทุกท่าน ติดต๋ามฮับฟังในต๋อนตี้ 6 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต โกสะโก จะ พราหมะโณ สุมิตตา จะ พราหมะณี อะกา อะกะตัญญุโน สักกายัสสะ มหาโพธิสัตเต อาคาตะภะเวนะ มหาทุกขัง ปาปุณาตีติ สาธะโว ฟังราโสตุจนะ สัปปุริสะตังหลาย ตังญิงจายเฒ่าแก่ ตังป้อแม่และน้อยหนาน อันมีใจ๋บานบ่เศร้า ได้ตั้งหน้าเข้าสู่ดาฟัง จุ่งปากั๋นจดจ๋ำไว้บัน คิดคาดคั้นพิจารณาใจ๊ โยนิโส โยนิสาถ้วนถี่ ได้ก้อนกี้หาแก่นสาร ถ้าฟังเอาแต่นิทานเต้าอั้น ก็จักบ่ฮู้จันเหตุผล เหมือนกับคนกิ๋นอาหารบ่เลือก กิ๋นหน่วยไม้ตังเปลือก มันหากบ่หวาน ส่วนผู้มีปัญญาญาณอันกล้าแก่ ย่อมปลอกกิ๋นแต่เนื้อใน เปรียบดังธรรมนิยายนี้เล่า ต้านกล่าวไว้หลายสัน ยกเอานิทานมาอ้าง เปื้อเป๋นตั๋วอย่างแฝงธรรม จักต้องใจ๊ปัญญาญาณสอดส่อง หื้อได้ฮู้จ้องปฏิบัติต๋าม ก็จักได้ผลงามไปหน้า ใจ๋จักได้เบิกอาสำราญ ความสุขบานสันเกิดขึ้น จิตใจ๋ราบรื่นหรรษา คนเฮาเกิดมาปื๊นโลกใต้ ย่อมจักได้มีมิตรแก้วสหาย ถ้าคนตังหลายบ่ฮู้ ย่อมจักได้สู่คบหากับมิตรเตียมนา ปฏิรูปในสิงคาโลวาทสูตร ต้านผูกไว้เป๋นสี่ประก๋าน คือจ๋ำปวกนึ่ง คือคนปอกลอกใจ๋หาญ บ่กั๋วบาป คิดเอาแต่ได้หากฝ่ายเดียว เมื่อได้หื้อสิ่งใดเลวเล็กน้อย ก็รีบขะคอยหื้อได้มาหลาย อันนี้อัน ถ้ามีอันตรายเกิดขึ้น ย่อมไปหมกมุ่นหื้อเปิ้นจ้วยเหลือคนเปื้อนไว้ ก็เปื้อประโยชน์ส่วนตั๋วมากกว่า จ๋ำปวกตี้สองนั้นมีใจ๋ปากจ๋ากล่าวตานสิ่งตี้แล้ว มาอ้างเอาสิ่งตี้เป๋นอนาคตะตี้ยังบ่มาเถิงเตื้อว่าจักเอา จักเอามาเปื้อหื้อเปิ้นได้เป๋นดี หาเอาสิ่งของดีบ่มีประโยชน์ เอามาหื้อเปิ้นใจ๋โสดบ่ได้ผลสัง เมื่อเปิ้นได้ฮับความตุ๊กขัง ก็อ้างว่าจักจ้วยทำสิ่งนั้นนี้หื้อได้เป๋นดี แล้วเอาต๋นหลีกหนีไก๋ห่าง จ๋ำปวกตี้สาม เป๋นคนต๋ามใจ๋เอาเปื้อนว่าเปื้อนจักทำบาปกล้า ก็ตวยต๋ามเปื้อนจักทำสิ่งตี้ดีงาม ก็ตวยไต่ เมื่ออยู่ไก๋เปื้อนก็สรรเสริญยอกูล เมื่อลับหลังตี้ลูนก็ซ้ำว่าฮ้าย จ๋ำปวกตี้สี่ จวนหื้อเปิ้นได้ฉิบหาย จวนไปตังน้ำเมามายกิ๋นเหล้า จวนไปแอ่วเหล้าเมื่อกลางค่ำคืน จวนไปเล่นระรื่นก๋านพนันต่างๆ บ่ว่างบ่เว้นว่างสักคืนวัน สหายกั๋นตังสี่เป๋นตางดีฉิบหายหื้อเอา หื้อเอาตั๋วใก้หนีห่าง อย่าได้อ้างคบหา จักปาหื้อเฮาโศกเศร้า ได้ฮับความตุ๊กข์เล่าตี้หลัง เหมือนกับป้อแม่เต่า คำหน่อเนาเก็บเอาปุโรหิตเฒ่ามาไว้ในเฮือน จึงได้ฮับความตุ๊กข์เหลือขนาด ถูกพวกน้อยอาฆาตบุบตี๋ ได้ฮับความตุ๊กข์ขีหม่นเศร้า ก็เรียกร้องหาลูกเต้าของต๋น ก็มีวันนั้นแล ตามัทธัง ปะกาเสนโต สัทธา อาหะ สัทธา สัพพัญญู พระพุทธเจ้าจึงเตสนาเล่านิยายเก่าปางหลัง เมื่อยังก๋ำลังสร้างสมปานบ่แก่ ได้เวียนแว่ในวัฏสงสาร พระจึงไขนิทาน เล่าเก๊าหื้อฝูงหมู่เจ้าภิกขุตังหลายว่า ภิกขะเว ดูราภิกขุตังหลาย อันมีศีลใสสะอาด อันเป๋นเจื้อจาติอรหันตา อันว่าฝูงคนเกิดมาในโลก ย่อมฮู้จักประโยชน์แก่กั๋น ย่อมอาศัยปงปันปี้น้อง อาศัยเปื้อนปองมิตรแก้วสหายคำ อาศัยนำมนุษย์ญิงจายจาวบ้าน เฮาบ่อาจจักสร้างต๋น อยู่คนเดียวอยู่เองเปลี่ยวเปล่า ต้องอาศัยเล่าซึ่งกั๋นและกั๋น เฮาก็ผันเปิ้งปาคนอื่น เปื้อความราบรื่นปลอดภัย คนตังหลายก็อาศัยเฮา เป๋นอยู่ต่างผู้ก็ยินดีอยู่ฮ่วมบ้านเดียวกั๋น เมื่อมีก๋านงานน้อยใหญ่ก็จักได้จ้วยกั๋นโททำ หื้อได้มีความสามัคคีกั๋นจุผู้ หื้อมีใจ๋หลิ่งลู่สามัคคีธรรม จ้วยกั๋นกระตำงานน้อยใหญ่ คือแป๋งเฮือนใหญ่และดำนา จ้วยสร้างวัดวา ตังศาลาและน้ำบ่อ จ้วยกั๋นสร้างก่อโบสถ์ใหญ่วิหารหลวง ตังถนนหนตาง เข้าสู่บ้าน ตังก๋านก่อสร้างโฮงเฮียน อันเป๋นตี้ศึกษาเล่าเรียนของลูกเต้าและหมู่เจ้าเผ่าหลาน มีอันใดหื้อแบ่งกั๋นกิ๋นเผื่อแผ่ อย่าคิดแต่เอารัดเอาเปรียบกั๋น หื้อนึกว่าเฮาอาศัย ปี้น้องปงปันเป๋นอยู่ อย่าได้จ๋าฟู่อู้ หื้อได้แตกสามัคคี จ้วยกั๋นเอาธรรมทิศ จ้วยโดยสามัคคีกั๋นโดยอธรรมทิฏฐิ แอ่วติเตียนนินตาคนนั้นนี้ จะกำจู๋จี้ใส่ความกั๋น เป๋นเหตุหื้อเจ้าหมู่ลุ่มจัง ตั๋วเฮาอยู่ยาก จักได้ฮับความลำบาก บ่มีใผเอ็นดู มีแต่ศัตรูรอบข้าง ก็จักอ้างว้างจากสุขสำราญ ต๋ามดั่งพระผู้บานเตสน์ว่า สามัคคีเป๋นเหตุหื้อได้ฮับความสุขา หื้อเอากั๋นพิจารณาดีถ้วนถูก นำมาปลูกไว้ในสันดาน อย่าอ้างว่าข้าหัวดี เหลือกว่าต้านบ่ผ่านญาณกลัวภัย เมื่อมีก๋านงานใดๆ น้อยใหญ่ หื้อปฏิบัติใจ๋ใส่ต๋ามกำ กั๋นหัวหน้าแนะนำกล่าวบอก อย่าได้สอกอกพระเนร หื้อได้กระตำดีต๋ามก๋ำลัง ก๋านงานนั้นหากสำเร็จ ส่วนก๋านกุศลก็หื้อใจ๋ใส่ ก๋านบุญน้อยใหญ่หื้อปฏิบัติต๋าม อย่าจ๋ากำห้าวหาญจ๋าไปร้อยแปด เป๋นกำอันผิดแผกจากหมู่จุม ว่าข้าบ่ฮู้ใจ๋ใฝ่ ใผจักยับข้าไปใส่ข้อกังกา กำนี้อันนี้นาเป๋นของบ่ลางดีกล่าว หื้อฝูงจาวบ้านจงจังว่ากั๋นขนานา มีมากอันต้านหากกล่าวว่าเป๋นคนอันธพาล เป๋นคนโยยานสอนยาก เป๋นจ๊างหากเหลือขอบ่ควรนอ จักหื้ออยู่ฮ่วมกับบ้านข้า ถ้าเป๋นสัตว์เลี้ยงนั้น เขาก็จะขายเข้าโฮงฝูงปุถุชน มวลหมู่ตี้เฮาได้อยู่ฮ่วมกั๋น ก็หื้อมีสามัคคีธรรมพร้อมแน่ เพราะฝูงเฮาเจ้าข้าก็จักสบายใจ๋จะแลนา นิติตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณกัสสปะ ต๋อนตี้ 6 ก็บังคมสมเร็จเสด็จ สุวรรณกัสสปะบัณฑิต ลำดับลำดามาเถิงยังต๋อนตี้ 6 ซึ่งต๋อนนี้น้ำเริ่มแห้งเหือดหาย ในต๋อนนี้ก็สิงสารสัตว์ ดังตี้ได้กล่าวไปแต่ต้น บ่ว่าจะเป๋นงู บ่ว่าจะเป๋นเสือ ตี้มาขอเปิ้งปะใบบุญของโกสกากับสุมิตรา ร่วมกับพญาเต่าคำ ก็เริ่มลากั๋นปิ๊กบ้านปิ๊กจองปิ๊กเข้าตี้อยู่ของใผของมัน ยกเว้นป้อพราหมณ์ตี้มาขออยู่ต๋อนนี้ เริ่มแผนก๋านละ นึ่ง ไปหันของตั๋วเก่า ตี้ลอยน้ำอยู่มาบนแปบนเฮือหั้น ประก๋านตี้สอง ได้ฮับความเจ็บใจ๋ตี้โพธิสัตว์เจ้าเต่าอ่องคำ ได้เดือดหื้อ เตื๋อนหื้อป้อแม่ตึงสอง เกี่ยวกับความเป๋นอยู่ร่วมกั๋น แผนก๋านต่างๆ ก็เริ่มจะเกิดขึ้น อันเนี้ยเปิ้นบอกว่าญาติโยมตังหลาย ก๋านคบค้าสมาคมอยู่กับคนหลวงหลาย จะไปฟั่งไว้เนื้อเจื้อใจ๋กั๋นเตื้อ 3 ปี๋ 4 ปี๋ 5 ปี๋ ไปเรื่อยๆ ผ่อกั๋นไป ไว้ใจ๋ ใจ๋ เปิ้นว่าแม่น้ำมหาสมุทรเลิกปานใด หยั่งลึกได้ ลางผ่อเปิ้นออกไปในมหาสมุทร เปิ้นตอดสมอ ตอดสมอลงไปเถิงก้นบึ้งก้นนี่ปู้นหมด แต่จิตใจ๋คนเฮานี่ จะเอาหยังมาวัดมันบ่ได้ รู้หน้าไม่รู้ใจ จะเยียะจาใดก็เฮาก็บ่ฮู้ เตี้ยอู้กั๋นจัดม่วนผ่อหน้ากั๋นม่วนๆ ตังในกึ๊ดจาใดเฮาก็บ่ฮู้ ฉะนั้นญาติโยมตังหลาย เปิ้นว่าหยังก็ คบคนหื้อผ่อหน้า ซื้อผ้าหื้อดูเนื้อ แต่บ่าเดี่ยวผ่อหน้าบ่ได้ก็บ่จะดีนะ บางคนบ่าเดี่ยวซ้ำยิ่งกะ จะเอาหล่อจาใด จะเอางามจาใด หน้าเป๋นสิวเป๋นฝ้าเป๋นหยังนี่ ไปขัด หูดังบ่โด่งเสริม แก้มบ่ปูดแป๋ง เนี่ย ตบแต่งได้หมด แต่ใจ๋ปู้นน่ะ มันไปตวย เอาน้ำธรรมเข้าไปลูบพ่อง ชโลมจิตชโลมใจ๋ เฮาบ่หันตังใน หันกั๋นตังหน้า จะไปฟั่งเจื้อ จะไปหันว่าหน้าต๋าดีใจ๋จะดี อย่าไปหวัง บางคนนี่หน้าต๋าเปิ้นอัปลักษณ์ หน้าต๋าเปิ้นบ่งามบ่ดี แต่จิตใจ๋สูงล้นเปี่ยมล้นด้วยคุณธรรม ตรงกันข้ามบางคนนี่บุคลิกท่าทางองอาจสง่าผ่าเผย แต่จิตใจ๋อำมหิต จิตใจ๋ดำ เหล่านี้เป๋นต้น นั้นยิ่งสังคมในปัจจุบันนี้ซ้ำยิ่งเน่อ ญาติโยมตังหลาย สังคมตี้คนไร้ศีลไร้ธรรม บ่เอาศีลเอาธรรมมานำก๋านปฏิบัตินะ มือใผยาว สาวได้สาวเอา สังคมตี้โลกหันแก่ตั๋ว ยิ่งจะเดือดฮ้อน ฉะนั้นก็ฝากไว้กับป้อออกแม่ออกศรัทธานาบุญญาติโยมตังหลาย อยู่ตี้ไหนก็ขอหื้อน้อมนำเอาธรรมะเน่อ หลักธรรมกำสอน มาคิดพิจารณา เวลาจะเยียะจะทำอันใดออกไป หื้อใจ๊สติสัมปชัญญะกลั่นกรองเหียก่อน คิดพิจารณาดู ว่าสิ่งตี้เฮาทำออกไป ว่าออกไป เยียะออกไป มันจะเดือดร้อนคนอื่นก่อ แล้วก็สุดท้ายมันจะปิ๊กย้อนหาตั๋วเฮาก่อ อย่างตี้ตุ๊ลุงเกยบอกว่า เฮาจี๊เปิ้นนิ้วเดียว มันย้อนเข้าตั๋วเฮาสี่นิ้ว ทำอะหยังก็ต๋าม เอาใจ๋เขามาใส่ใจ๋เรา จะไปเอาใจ๋ตั๋วว่า กึ๊ดผ่อเปิ้น ถ้าเยียะทับโดนต๋าเฮาแล้วเฮาจะกึ๊ดจาใด ก๋านอยู่ร่วมกั๋นสงเคราะห์อนุเคราะห์กั๋นไปเต๊อะ ญาติโยมตังหลาย บ่เมินบ่นานเฮาก็ต๋ายจากกั๋นอยู่ดี จะมั่งมีก็จ้าง ตุ๊กข์ยากก็ต๋าม ทุกเผ่าพันธุ์วรรณะ ทุกเชื้อชาติ ไม่มีใครที่จะอยู่ครองโลกนี้ได้ เพราะนั้นเอากั๋นเป๋นปี้เป๋นน้อง จ้วยกั๋นไป อาสะเปิ้งอาศัย คนรวยก็จ้วยคนตุ๊กข์ คนตุ๊กข์ก็จุ่มตุ้มคนรวย อาสะกั๋นไป โลกนี้ก็จะน่าอยู่ บ้านเมืองก็จะมีความสุข ก็ฝากไว้กับทุกท่านเนาะ ด้วยเวลาอันจ๋ำกัด เหลือเวลาแถมน้อยเดียว ก็จะหมดเวลาละ ก็จะได้ไปตั๊กตายญาติโยมตังหลาย ทั้งตางหน้าจอและตางบ้าน ก่อนตี้จะได้ไปตั๊กตายปี้น้องศรัทธานาบุญทั้งหน้าจอและตางบ้านนั้น ก็จะไปลืมเน่อ ตุ๊ลุงก็ขอประชาสัมพันธ์เจิญจวน ตี้ดูตางหน้าจอเฟซบุ๊กต๋อนนี้ก็ฉากหลังตี้ไหลเลี้ยๆ นะ นั่นก็เป๋นก๋านประชาสัมพันธ์งาน เนื่องโอกาสในปี๋นี้ ก็เจิญจวนทุกท่านเน่อ ตุ๊ลุงจะได้ทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี๋ ในวันตี้ 16 17 เดือนธันวาคมตี้จะเถิงนี้ ก็เหลือเวลาแถม 20 กว่าวันก็จะเถิงละ ตุ๊ลุงนับถอยหลังแล้วนะ เริ่มเตรียมสถานตี้ เตรียมหั้นนี่ เปื้อต้อนฮับญาติธรรมญาติโยมเฮา ก็บ่ติดกิจก๋านใดเน่อ นำเอิ้นเจิญจวนมาร่วมทำบุญสืบจะต๋าหลวง สะเดาะเคราะห์เลาะนาม เปื้อความสันติ เปื้อความเป๋นสุข อยู่เย็นเป๋นสุข ทั้งตุ๊ลุง ทั้งญาติธรรมญาติโยมตังหลายเฮาตวย วันตี้ 16 วันเสาร์ตี้ 16 ธันวา เมื่องายก็ตกแต่งดาเตรียมความพร้อม บ่าย 3 โมง เป๋นพิธีทักษิณานุปทาน ทำบุญอุทิศหื้อบรรพชน บรรพบุรุษ ครูบาอาจ๋ารย์ ตลอดจ๋นผู้มีพระคุณกับวัด แล้วก็ภาคถัดจากนั้นก็ 5 โมงมะแลง ก็จะมีพิธีสะเดาะนพเคราะห์นะ สวดสะเดาะเคราะห์เลาะนาม เคราะห์ห้ามยามฮ้าย เปียธิโรกาสิ่งอัปมงคล ต๋ามคติความเจื้อของล้านนาเฮา สะเดาะเคราะห์ วันอาทิตย์ตี้ 17 วันอาทิตย์ตี้ 17 เป๋นวันทำบุญสืบหัวราชต๋า เวลาประมาณ 9 โมงป๋าย ญาติโยมศรัทธาก็เข้าสู่ร่มอารามขวงแก้วตังสาม วัดวังสิงห์คำ ประมาณสัก 10 โมงหรือ 9 โมง 59 ก็จะได้เริ่มประกอบพิธีตางพระพุทธศาสนา ไหว้พระฮับศีล ฟังพระเถระ เจริญพระพุทธมนต์สืบจะต๋า จากนั้นก็จะได้ร่วมกั๋นถวายสังฆตาน ถวายภัตตาหารเพล พระเจ้าพระสงฆ์ เถรานุเถระ เลี้ยงข้าวป๋าอาหารญาติโยมศรัทธา ช่วงบ่ายก็จะเป๋นช่วงเข้ามุทิตาสักการะ ใผมีอันใดจะมุทิตาก็ช่วงบ่าย แล้วก็จะได้ถวายตานต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตานะปารมี เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ น้อมเอิญเจิญจวนเน่อ ทุกท่านร่วมเข้าสู่ร่มอารามข่วงแก้วตังสาม วัดวังสิงห์คำ ในวันเสาร์ตี้ 16 วันอาทิตย์ตี้ 17 เดือนธันวาคมตี้จะเถิงนี้โดยทั่วกั๋น ขอบคุณเน่อ ญาติธรรมญาติโยมตี้ช่วงนี้ก็ร่วมโมทนาบุญกั๋นมา บางท่านก็วันงานจะบ่ได้มาก็มาก่อน ก็ขอบคุณอนุโมทนาบุญตวย วันก่อนได้ขึ้นไปแสดงพระธรรมเทศนามหาจาตุเวสสันตรจาดก วันตี้ 18 ตี้ผ่านมา ก๋านจุลโปนตี้บนวัดพระธาตุเจ้าดอยสุเตพ ก็ได้รับเมตต๋าจิตเมตต๋าธรรมอันสูงยิ่ง จากพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี หลวงป้อรองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ ซึ่งพระเดชพระคุณหลวงป้อได้มีเมตต๋ากับตางเกล้ากระผมกับตุ๊ลุงกับอาตมาภาพ กับตางวัดวังสิงห์คำมาโดยตลอด วันนั้นพระเดชพระคุณหลวงป้อได้เมตต๋ามอบปัจจัยจ๋ำนวน 50,000 บาท จ๋ำนวน 50,000 บาท เปื้อร่วมในก๋านจัดพิมพ์หนังสือตี้ระลึก ตุ๊ลุงขึ้นไปนำเรียนหลวงป้อเปิ้นก็ โอ้ เมตต๋าจ้วยเหลือมา ก็ขอกราบขอบพระคุณในเมตต๋าบารมีธรรมของพระเดชพระคุณหลวงป้อเป๋นอย่างสูงยิ่ง ตี้เมตต๋าต่อเกล้าต่อสถานะบุญในโอกาสวันนี้ วันก่อนนั้นก็ไป ก่อนตี้จะเถิงวันงานวันก่อนก็ไปนิมนต์ต้านครูบาเจ้าเทืองตวย แต่เปิ้นจะได้มาบ่ได้มานั้นก็บ่ฮู้ แล้วแต่บารมีเปิ้นจะแผ่เมตต๋า ต้านครูบาก็ได้เมตต๋าร่วมบุญกุศลมาแถม 10,000 บาท ขอกราบขอบพระคุณอนุโมทนาบุญตวย ในส่วนของอี่ป้ออี่แม่ญาติธรรม ก็บางพ่องก็ฮับสังฆตาน ด้วยความเมตต๋าเอ็นดูตุ๊ลุงเนาะ ตุ๊ลุงก็บ่ได้มีไฮ่นาป่าตางหยัง มีแต่น้ำธรรมกำสอนตี้จะมาตอบแตนบุญคุณของอี่ป้ออี่แม่ญาติธรรมเนาะ ก๋านนี้ก็ต้องใจ๊ปัจจัยนัก ก็ญาติโยมศรัทธาแล้วแต่จะเมตต๋า จะร่วมสังฆตาน จะร่วมโฮงตาน จะบริจาคสมทบก๋องทุนก็สุดแล้วแต่เนาะ บ่ได้มีก๋านกฎเกณฑ์ บ่ได้มีก๋านบังคับใดๆ สุดแท้แต่จะเมตต๋า มีโอกาสก็เจิญมาฮ่วมกั๋นเนาะ ขออนุญาตตั๊กตายตางบ้านตางจองเนาะ ตี้ก่ำลังเข้ามาติดต๋าม วันนี้ก็มากั๋นหลาย เจริญปอนเนาะ ครูบอย ครูบอยเทพประสิทธิ์ ต้นเฮือด เข้ามาร่วมฮับฟังในต๋อนเจ๊าวันนี้ ก็ขอบคุณยินดีต้อนฮับตวย นอกจากนั้นก็เจริญปอน ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ วันตี้ 3 ปี้หนานนิมนต์ไป ฮับทราบเรียบร้อย ฮับนิมนต์เนาะ ก็เดี๋ยวจะไปเอาต้นแสนบ่ได้ บอกปี้หนานวันตี้ 3 ปี้หนานตั้งต้นเนาะ ได้ก่ะครับ ปี้น้องดอยซิว ปี้น้องอะหยังอะ ดอยซิว ม่วงเขียว อะหยังก็แวดๆ นั่นน่ะ ไปฮ่วมกั๋นเนาะ วันตี้ 3 คืนวันตี้ 3 ปี้หนานนิมนต์ไปเตศน์ธรรมพุทธคุณสังคหโลก เปิ้นต่อเติมบ้าน แล้วก็มีครอบมีครัวใหม่ เป๋นฝั่งเป๋นฝาละ หมดห่วงละ แม่อุ๊ยบัวไหลว่าหมดห่วงละ หนานมีกู้ละ สาธุกับปี้หนานเนาะ เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง สาธุ โยมแม่บอกว่าจะไปวัดอยู่ก้า วันนี้วันพระวันศีล เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนปี้หนานอีสม เตปิน พิทาจารย์ ตะวาได้ยินเสียงเปิ้นเจี้ยวเจี้ยวเจี้ยวปู้นก้า สันขยอมปู้นเหรอ ตี้ 16 17 ห้ามไปไหนเนาะ อยู่วังเนี่ย จ๋ำศีลกิ๋นตานในวังเนาะ วันค่ำคืนฮุ่งนะ ต้องอาศัยปี้หนานละเป๋นพิธีกรเป๋นโฆษก ฮับปากเรียบร้อยละ เจริญปอนโยมชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอนต้านพิทาจารย์ ชนพัฒน์ อุดมสิริโชคเนาะ กราบสาธุ เจริญปอนเนาะ ป้ออาจ๋ารย์เนาะ วันนี้ไปตางใดจ๊ะ นี่ก็เช่นเดียวกั๋นเนาะ ถ้าว่างก็มาจ้วยกั๋นเนาะ เข้าวัง โฆษกเสียงทองเหมือนกั๋น เจริญปอนปี้อ้ายปฏิวัติ ยาสมุทร ปี้อ้ายต่าย สาธุ ขอบคุณเน่อ วันนั้นเปิ้นไปนิมนต์หื้อต๋ามเขต ห้องอำเภอสารภี ขอบคุณ อนุโมทนาบุญตวย เจริญปอนโยมจนจันทร์ สอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนปี้หมอมัทนา อำพันธ์เน่อ กราบไหว้สาเจ้า หลวงป้อต้านพระครู สาธุ ปี้หมอตวย เจริญ ไหว้สาต้านเจ้าวริศ วัดเหลืองก เข้ามาไหว้สา สาธุเน่อ ติดต๋ามฮับชมฮับฟัง เปิ้นก็นักเทศน์เหมือนกั๋นนะ เฮาปะตกงานลำเดี๋ยวนี้ หันเปิ้นฮับผ่อของเปิ้นในเฟซเหมือนกั๋น เจริญปอนคุณโยมมาลี คุณโยมมาลีเน่อ กราบไหว้สาเจ้า เจริญปอนมาฮ่วมงานตวยกั๋นเน่อโยมปี้เน่อ ในงานวันงาน เจริญปอนโยมประภักษ์ อนุโมทนาบุญตวยเน่อประภักษ์เน่อ ต้านมณิษฐ์ประภักษ์พร้อมครอบครัว ตะวาเปิ้นไปร่วมบุญกฐินตี้วัดแม่พริก แม่สวย ร่วมสร้างหอระฆัง แป๋งต้นกฐินสายไปฮ่วมกั๋น ตะวาปี้น้องศรัทธาวัดวังสิงห์คำก็ไปกั๋นหลาย บ่อเย็นวังสิงห์คำไปกั๋นหลวงหลาย ตุ๊ลุงบ่ได้ไปร่วม พอดีติดศาสนกิจ ก็โมทนาบุญกับทุกท่านเน่อ เจริญปอน โยมจันทร์สาย แปงหลวง กราบไหว้สาเจ้า สาธุ เจริญปอนปี้เหมย ชูศรี คำใส ไหว้สาต้านพระครูเจ้า สาธุเน่อ เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ วิเวกวนาราม กราบไหว้สาครับผม สาธุ เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว สาธุ เจริญปอนแม่เน่อ บุญฮักษาตวย สุมาเน่อ ไอแอมแฮม ปะนะ อากาศมันเปลี่ยน เจริญปอนคุณโยมแม่สุปราณี โรมา เตรียมเขียงไว้เน่อ เตรียมเขียงไว้ พูกมันหือนี่นะ มาร่วมบุญกุศลตวยกั๋นเน่อ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าต้านพระครู สาธุ เจริญปอนโยมแม่นวลสิริ หินเขียว กราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอนคุณโยมสุพรรณี เจริญปอนโยมเพชร เจริญปอนโยมปี้ชัญญนุช กันทวงศ์ นี่ลูกเจ้า ก่ำลังเข้ามาชม แต่บ่ได้คอมเมนต์นะ ก่ำลังชมอยู่ สาธุ โยมเพชร กราบไหว้สาเจ้าต้านพระครูในวัง สาธุ ห้ามลืมเน่อ ต้นใหญ่ต้นโหลงนะ วันตี้ 16 17 เน่อ ปากั๋นเข้าวัง อันนี้เป๋นปี้น้องญาติโยม FC ตังบ้านตังจอง ตังหน้าจอ อยู่ตังบ้านตังหน้าจอ เฟซบุ๊กไลฟ์ เหลือเวลาอีกประมาณนิดหน่อย จะไปตังบ้าน อ้าว ใผฟังอยู่ตังบ้านตังจองพ่อง จะรายงานตั๋ว เจริญปอนเจิญเน่อ 081 783 6540 ตังบ้านมีไหมเอ่ย อย่างน้อยก็คงจะมีจันทร์คำ แสงบุญ ฟังอยู่ อ่ะ มีไหม ตังบ้านตังจอง ใผจะอู้ตวยตุ๊ลุงเข้ามา 081 783 6540 ถ้ามีก็เข้ามา ถ้าไม่มีก็แล้วไป ตังบ้าน โทรศัพท์เปิดรอรับเรียบร้อย แต่ก็ดับปิ้ง ก็ใก้งานเข้ามาแล้วเด้อ งานหยังตุ๊ลุง งานไอ้เทศกาลประเวณีเดือนยี่เป็ง อย่างตี้ตุ๊ลุงบอกไป จะไปละไปลืม เผี้ยวบ้านเผี้ยวจอง แป๋งซุ้มประตู๋ ตกแต่งบ้านตกแต่งจอง ส่วนนึ่งเปื้อมังคละมงคลเกิดขึ้น มงคลอะหยัง บ้านจองเฮาสะอาดสะอ้าน เปิ้นเตียวก๋ายไปก๋ายมา ผ่อเข้าบ้าน โอ้ จุ่มอึกมึกเย็นนะ เปิ้นแป๋งซุ้มก็แป๋งตวยเหีย ต้นกล้วยก็เอาดอกหยังมาประดับประดา ปี๋ไหนมีเตื้อง บ่ใจ้มีตึงวันหรอก อย่างตุ๊ลุงเกยเน้นอยู่เสมอ บอกเสมอ จะไปอ้างเวลา จะไปว่าบ่มีเวลา เฮาต้องจัดสรรเอา แบ่งเอา เนี่ยได้ ทุกอย่างทำได้ แล้วแต่ว่าเฮาจะทำหรือไม่เต้านั้นนะ เวลาทุกคนเต้าเดียวกั๋นหมด 24 หรือ 24 ชั่วโมง เหมือนเดียวกั๋นหมด ตุ๊เจ้าก็ 24 ชั่วโมง 24 ชั่วโมง ญาติโยมก็ 24 ชั่วโมง เต้าเดียวกั๋นหมด จะบริหารจะใดนะ เนี่ยไปเต๊อะ วันหยุดอย่างตะวาวันหยุด วันก่อนวันหยุดก็จ้วยกั๋นกะ สักเกิ่งชั่วโมงกะ ก้อยเนี่ยไป จากนี้ไปแหม 7 วันไปหน้านี่ มาตึงแล้ว เผื่อวันพูกก็ได้ตกแต่ง เอาไฟประดับตกแต่ง มีใผผ่อ เฮาผ่อคนเดียวม่วนบ้านเฮาหรอก บ้านเฮาขนาดเฮาอยู่ยังม่วนแล้ว คนอื่นมันจะไปม่วนจาใด ฝากไว้กับทุกท่านเนอะ เอาละเนาะ วันนี้เวลาหมด หมดเวลา ทางบ้านขอบพระคุณนะ ที่ไม่โทรมา มีสักสาย ดับปิ้ง ดับจื้อกื้อ เหมือนลื้อฟังธรรม มีสักสาย เอฟซี ทางบ้านหายไปหมดละ เหลือก็ตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้วันพระ ขออาราธนาคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เตปาอารักษ์สิ่งศักดิ์สิทธิ์ตังหลาย อภิบาลประทานปอน ปกปักฮักษาครูบาอาจ๋ารย์ต้านเจ้า พระภิกขุสงฆ์องค์สามเณร สาธุชนญาติโยมตังหลายเนอะ ขอมีความสุขก๋ายสุขใจ๋ เจริญไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง